ลงเลย การอุปสมบทพระภิกษุ เป็นพระวินัยบัญญัตินะ เป็นเกี่ยวกับพระวินัย เป็นสังฆกรรมแนวหนึ่ง สังฆกรรมคืออุโบสถสังฆกรรม คือปวารณากรรม ที่พระสงฆ์ต้องเฮ็ดให้สำเร็จลุล่วงพร้อมกันตามกำหนด กำหนดเพิ่นกำหนดสีมา สีมาน่ะมัน สีมานั้นสถานที่ สถานที่ แล้วก็พระสงฆ์นั่งในหัตถบาส ในจำนวนคณะปูวรกะ ครบตามจำนวน ถูกต้องตามพระธรรมวินัย คือจั่งมื้ออื่นนี่ก็สิเป็นสังฆกรรม เรียกว่าอุโบสถสังฆกรรม การนั่งฟังปาฏิโมกข์ของพระภิกษุ ในพุทธศาสนา เพิ่นได้ร่วมกันประชุมกันฟังพระวินัยบัญญัติที่เพิ่นบัญญัติไว้ เพิ่นบัญญัติสืบต่อเนื่องกันมา เพิ่นก็เอามาสวดมาท่องมาว่า เป็นภาษาบาลี ใช้เวลาถึงแปดชั่วโมงหนึ่งพุ้นล่ะ มีอักขระฐานกรมีหยัง คือเพิ่นสืบเนื่องกันมา เรียกว่าไปร่วมกัน ให้เคารพในสังฆกรรมหมู่นี้นะ คือไปนั่งก็ต้องนั่งในหัตถบาส หัตถะแปลว่าแขน บาสแปลว่าในวง ในใกล้ๆ อันนั้น ในบ่วง คือจั่งบ่วงบาศนะ ใกล้ๆ เฮานี่ เรียกว่าแขนหนึ่ง อยู่ในช่วงแขนหนึ่ง บ่ชิดกันเกินไป บ่ห่างกันเกินไป กรรมนั้นจั่งสิใช้ได้ เรียกว่าสังฆกรรม มีเบิด เพิ่นบอกไว้ สิฮู้ได้จั่งใด บัดฮู้ก็ต้องเรียน เรียนรู้ เรียนปริยัติซะก่อน ปริยัติคือการเรียนรู้ คือการเรียนแผนที่น่ะ ก่อนเฮาสิเดินทาง เดินทางไปไส ไปไสในพุทธศาสนาเฮา จุดหมายของการเดินทางอยู่ไสนะ พระพุทธเจ้าเพิ่นพาเฮ็ดแล้ว เพิ่นก็สอนไว้จั่งซั้นแล้ว เรียกว่าการบ่เกิด การบ่มาเกิดนี่ล่ะ เป็นสุขที่สุดนะ บรมสุขก็นั่นล่ะ บ่มาเกิด บ่มีธาตุสี่ขันธ์ห้าที่สิมาใส่ มาสิมาปรุงมาแต่งมาต่อไปอีก ว่าเลยบ่ได้เกิดอีก เพิ่นว่าการบ่เกิดนี่แหละเป็นที่สุดของพระศาสนา เรียกว่าพระนิพพาน สิถึงได้ก็ โอ้ย ต้องประกอบบำเพ็ญบารมี บำเพ็ญความเพียรทั้งหลาย ต้องฮู้ ต้องเข้าใจ ต้องเรียนซะก่อนนะ บางทีเรียนไปแล้ว นั่นแน่ก็ว่าเจ้าของฮอดแล้ว บ่แม่นเด้ แหม มันบ่มีทางลัด ทางลัดหายาก ทางลัด ทางลัดในพุทธศาสนา ทางลัดในหยังก็ตาม คือการเรียนรู้ของภิกษุสามเณรนี่ล่ะ มันก็เรียนแต่นักธรรมชั้นตรีโทเอกไป ด้วยความอุตสาหะวิริยะพยายาม ทำความเข้าใจให้ฮู้จริงนั่นแหละเว้ย แต่ในคำสอนเพิ่นคือกัน ที่เพิ่นว่าให้คงไว้ซึ่งภาษาบาลี บ่ให้แปลออกมา ก็เพื่อนี่แหละ เพื่อรักษาหมู่นี้เอาไว้ คันบ่ซั้นก็สิเอาไปแปลเป็นของไผของมันไป มันก็สิเสื่อมเร็วกว่าหั่นนะ คงบ่คงความขลังไว้ ความขลังก็คือจั่งซี้ล่ะ คือคงไว้ ภาษาบาลี เพิ่นเป็นหยัง เพิ่นจั่งว่า เพิ่นจั่งให้พระเณรเฮ็ด ให้ญาติโยมไหว้พระสวดมนต์ เพื่อสิระลึกถึง เพื่อสิคงไว้ซึ่งอันหมู่นี้ล่ะ เรียกว่าภาษาบาลี ก็ต้องเอาใจใส่ บัดนี้เป็นภิกษุสามเณรมาแล้ว บ่แม่นว่าอยู่ซื่อๆ เด้ บ่แม่นว่าใหญ่ไปเป็นครูบาอาจารย์ไป บ่ฮู้หยัง ปกติมันให้เรียนปริยัติธรรมซะก่อน เรียนนักธรรมตรีโทเอก เพิ่นว่าให้ขยันขันแข็งตั้งแต่เข้ามาใหม่ๆ นี่ล่ะ ตอนเข้ามาใหม่ๆ มันยังมีความนั่นอยู่ ยังบ่มีภารกิจการงานมากมายคือครูบาอาจารย์ มีเวลาเด้ มีเวลา เอาให้ได้เบิดโลด นักธรรมตรีโทเอก ยามนั้นมาบัดนี้ ยามโดนไป สิมาเรียนมาใหม่ มันเกิดมานะทิฏฐินะ เกิดมานะทิฏฐิ เกิดความเห็นนั่นล่ะ ข้าพเจ้ามันหลายพรรษาแล้ว ไปบวช ไปเรียนบ่ได้ ไปสอบบ่นำหมู่บ่ได้ บ่มีหนังสืออ่าน ก็แล้วแต่สิหาข้อไป แต่ว่าอยากเป็นเจ้าอาวาส เมื่อเป็นจั่งซั้นล่ะ ก็เฮ็ดให้บ่ได้แล้วบัด มันเป็นจั่งซั้นเด้ ต้องขยันขันแข็งแต่ทีละ ไหว้พระสวดมนต์ก็แบบเดียวกัน มีเบิดนั่นล่ะ มันจะมีครูบาอาจารย์ บ่ให้ขี้คร้าน ถ้าขี้คร้านก็บ่ได้หยังล่ะ บ่ว่าเป็นโยม บ่ว่าเป็นพระเป็นเณร ถ้าขี้คร้านบ่ได้ เพิ่นว่าต้องให้ขยัน ต้องให้ตื่นโตอยู่เสมอ อันนี้ขนาดขั้นแรก ขั้นเบื้องต้นเด้ บ่แม่นขั้นละเอียดลึกซึ้งทางธรรมทางวินัยอิหยังเด้ ในข้อประพฤติปฏิบัตินี่ก็ได้ บ่ซั้นบ่ได้ โดนไปมันสิลืม บ่ลืมก็เกิดความอันนั้น บ่แม่นว่าบ่มีประโยชน์เด้ มีประโยชน์แท้ล่ะ เพิ่นพาเฮ็ด เพิ่นพาทำ ทำวัตรสวดมนต์คือกัน ย่างบิณฑบาตนี่คือกัน แม่นเบิด เพิ่นพาเฮ็ดพาทำมานี่ ต้องมีเหตุมีผลนะ จั่งใดจักอย่างใดอย่างหนึ่ง อันนี้เฮาก็เข้ามาในพุทธศาสนา เฮาก็เห็นแต่ไกลๆ บัดนี้เข้ามาอยู่ทางใน มาใกล้ก็มามองออกไป เฮาเฮ็ดให้มันดีที่สุด ยิ่งคนคุมื้อนี้ด่าประมาทพระภิกษุสามเณร แฮงอันนั้นหลาย มันมีมาก่อนนั่นล่ะ บ่ต้องไปวิตก บ่ต้องไปกังวลมันดอก ความเสื่อมความเจริญ คันมันเจริญมาก่อน มันดีมาก่อน พระพุทธเจ้าเพิ่นก็คงสิบ่บัญญัติไปหลายถึงขนาดนี้ดอก พระวินัยก็ได้ มันมีคนดื้อมาแล้ว มีคนนั่นมาแล้ว คนตกนรกก็หลาย เนี่ย คนขึ้นสวรรค์ก็หลาย คนไปนิพพานก็หลาย บ่ทันได้เกิดมาก็มีหลาย เฮาบ่ต้องไปวอรี่ไปตื่นเต้นดอก แนวจั่งซั้น ว่าแต่เฮาเข้ามาแล้ว เฮาเฮ็ดให้ดีที่สุด ดีที่สุดของครูบาอาจารย์เฮา ของพระภิกษุสามเณร ก็คือการเรียน การระมัดระวัง การตั้งจิตให้มันแน่วแน่นี่ล่ะ อธิษฐานบารมีนี่ล่ะ การตั้งจิตให้มันแน่วแน่ ตั้งใจให้มันแน่วแน่ แน่วแน่แนวใด บ่ต้องไปวิตกกังวล บ่ต้องไปคิดไปแนวอื่น พ่อแม่มาส่งฮอดวัด เบิดภาระกันแล้ว แม่นสิไปอยู่ไสก็ตาม ในประเทศไทย ในไสก็ตาม ที่เขาเจ้านับถือพุทธศาสนา มีเครื่องแต่งกายแบบนี้ มีการนุ่งห่มแบบนี้ มีเส้นผมแบบนี้นะ เขาเจ้าว่านักบวชเบิด บ่ตายดอก เขาเจ้าเลี้ยงได้เบิด เป็นจั่งซั้น บ่แม่นว่านั่นเด้ บุญคุณของพระพุทธเจ้า อัปปมาโนพุทโธ อัปปมาโนธัมโม อัปปมาโนสังโฆ คุณพระรัตนตรัยนี่มันมีประมาณ แต่ละมื้อละเว็นนี่ โอ้ย คันเป็นคนพิจารณาได้ คิดได้ มันไป มันต้องมองถึงลึกขนาดนั้น คุณของเพิ่น บัดนี้เฮาเข้ามาอยู่ใน เป็นผู้แนวหน้าเลย คันนั้นน่ะก็ทหารมันน่ะไป ทหารน่ะก็ต้องบ่เห็นว่าเขาฝึกกัน ฝึกความมีระเบียบ ความมีวินัย ความพร้อมเพรียงสามัคคีกัน เฮ็ดหยังให้มันสำเร็จจั่งซั้นล่ะ อันนี้คือกัน เฮาเป็นทหาร เป็นแนวหน้า เขาเจ้าส่งแต่เสบียงเท่านั้นเด้ เขาเจ้าถ้าเอาแต่ผลงาน ถ้าเอาแต่ความสงบร่มเย็นเท่านั้นเด้ เขาเจ้าบ่ถามหยังนำเฮาเด้ บ่มีพ่อมีแม่บ่อยู่ใน พ่อออกแม่ออก มีเบิดคู่บ้าน พ่อออกแม่ออก ผู้สนับสนุนพระภิกษุสามเณร มีเบิดคู่บ้าน มีเบิดคู่หม่องคู่ที่ เป็นจั่งซั้น บ่คือจั่งอยู่เฮือนเด้ อยู่เฮือนอยู่ซาน มีแต่พ่อแต่แม่ แต่ญาติพี่น้องเท่านั้นเด้ แล้วแต่งาน เป็นงานนั้นงานนี้ บ่เชิญเขาเจ้าก็บ่อยากไปเด้ เดี๋ยวนี้ เป็นจั่งซั้น แต่ว่าพระภิกษุสามเณรเป็นคนสาธารณะ เฮาสิเฮ็ดหยังให้มันสมฐานะของเป็นพระภิกษุสามเณร เป็นผู้หนึ่ง เป็นบุคคลผู้หนึ่งในจำนวนสี่บุคคลของที่เป็นเสาหลักของพระพุทธศาสนา เพิ่นว่าไว้ ภิกษุ ภิกษุณี อุบาสก อุบาสิกา เดี๋ยวนี้ภิกษุณีก็บ่มีไปแล้ว บ่มีแล้ว ก็หายไปแต่พุ้นละล่ะ คันบ่ได้ศึกษาดีก็บ่ต้องไปฟื้นขึ้นมา มันยังก็ยังแต่พระภิกษุเท่านั้นล่ะ อุบาสก อุบาสิกา คือพ่อออกแม่ออกที่มีสัมมาทิฏฐิเด้ พ่อออกแม่ออกที่บ่มีสัมมาทิฏฐิ คอยด่าแต่พระแต่เณร คอยจับผิดแต่พระแต่เณร อันนั้นเพิ่นบ่เอิ้นพ่อออกแม่ออกดอก อันนั้นเพิ่นบ่เอิ้นนั่น คนบ่เข้าใจเลย มองแต่แง่ลบกันก็บ่ได้ คันคนมองในแง่ลบก็สิเห็นแต่ลบไปตลอด คือจั่งเฮานั่นนี่ล่ะ ยิ่งคู่มื้อนี้แฮงคักเด้อ บ่แม่นธรรมดา ครูบาอาจารย์ก็หลายตั๊ว ตั้งตนตั้งโต แต่สมัยแต่ก่อนบ่มีเด้ แม้แต่สิเอ่ยถึง แม้แต่สิเรียน แม้แต่สิศึกษาเรื่องนั้นหมู่นี้ก็ โอ้ ระมัดระวัง สิไปว่าไปเอ่ยไปกล่าวสิบ่ได้ คู่มื้อนี้บ่ เพื่อต้องการอย่างใดอย่างหนึ่ง เพื่อการชื่อเสียง ต้องการลาภสักการะก็ว่าไปเฮ็ดไป มันก็เลยอยากนั่นอยู่เด้ ฟังเบิ่งคักเป็นตาขนหัวลุกอยู่หั่น ย่องกันว่ากันเอาล่ะ บ่แม่นแนวปานใด เฮาต้องเรียน ต้องศึกษา ต้องอาศัยการ อาศัยเวลาเด้ เวลานี่สำคัญที่สุด เวลามันสิฆ่าคน มันสิพัฒนาคน มันสิฆ่าธรรมชาติ พัฒนาธรรมชาติ มันสิทำลาย เรียกว่าเวลา ฮอดรอบฮอดหยังมันมา อันนี้คือกัน อาศัยเวลาที่พระภิกษุสามเณร คือการสิเป็นเจ้าอาวาสอยู่นำวัดนำวานำพ่อออกแม่ออกนี่ล่ะ อยู่ตลอดแล้งตลอดฝน 10 ปีผ่านไป บ่ดีแนวใดก็ต้องดีแนวหนึ่งล่ะ เพิ่นต้องมีวิหารธรรมอย่างใดอย่างหนึ่งนะ บ่แม่นสินั่นได้เด้ จั่งว่าบางคนบางนั่นเขาเจ้าคิดคือคนทันสมัย มันบ่แม่น ชีวิตของภิกษุสามเณร สิให้ตั้งเจ้าอาวาสทุก 4 ปี เลือกตั้งกันว่า เอาความคิดมาแต่ไส มันเป็นจั่งซั้น แต่เฮาก็ฟังเบิ่ง เบิ่งอันนั้นไป อันนี้คือกัน ที่เฮ็ดมานี่ คือที่มันสวดมานี่ เป็นการถามนั่นถามนี่ ซั่วว่าสิจบการเป็นพระนี่ อนุสาวนาสามเทื่อ สวดญัตติเทื่อหนึ่ง รวมเป็นสี่เทื่อ เรียกว่าญัตติจตุตถกรรม เป็นพระภิกษุในเวลา 11 นาฬิกา 15 นาที มีพระภิกษุคณะปูรกะนะหัตถบาสที่นี่ 11 รูป นี่ก็เป็นอันสัญญาณ เป็นบรรทัดฐานแล้ว ผู้นำของหมู่มีไผ พระอุปัชฌาย์ ผู้บวชให้นี่ พระอุปัชฌาย์เป็นผู้กำกับจั่งซี้นี่ กำกับแม่นหมู่มานำนี่แหละนะ มาแต่วัดบ้านบากจักรูป มาแต่บ้านทุ่งจักรูป เบิ่งนำกันอยู่นี่ มันพระองค์นี้ชื่อว่าจั่งซี้ล่ะ อันอยู่บ้านนี้ เป็นอันผู้นี้เป็นผู้ออกข้อเป็นประกัน คันเคสดี เขาจะไปถามก็แบบผู้อุปัชฌาย์ ลูกศิษย์ผู้ใดนะ การอบรมสั่งสอน ภาโร เป็นภาระซึ่งกันและกัน ก็รับกันแล้ว ชอบด้วยอุบายบ่ ปฏิรูปเจ้าของเด้อ บอกคำ บอกคำอิหยัง ก็ขอนิสัยนั่นล่ะ เพิ่นว่าการฝากนั่น เพิ่นเป็นผู้เอาข้อเป็นประกันเด้ บ่ได้เป็นผู้บวชให้เด้ บางคนเข้าใจว่าอุปัชฌาย์บวชให้เป็นผู้ บ่แม่น เป็นผู้ข้อประกัน เป็นผู้รับผิดรับชอบ แต่ส่วนมากเนี่ย คันดีมากเนี่ยรับชอบน้อยๆดอก แต่ว่าคันบ่ดีมากเนี่ย โอ้ย รับผิดเต็มๆ เป็นจั่งซั้น คือพ่อคือแม่นั่นล่ะ เฮาเฮ็ดดี เขาเจ้าก็ถามหาพ่อหาแม่ เจ้าลูกผู้ใดน้อ คันเฮาเฮ็ดบ่ดี โอ้ย เสียชื่อเสียง บ่อยากให้ใส่ฮอดนามสกุลนำพู้นแหละ มันเป็นจั่งซั้น การบวชนี่มีอยู่ส่ำนี้ล่ะ แต่ใส่ความอดทน ใส่ธรรมะหลายๆ ธรรมะเบื้องต้นนี่ล่ะ ขันติ ความอดทน สัจจะ ความสงบ รู้จักว่าเฮาแตกต่างจากเพศฆราวาสแล้ว เฮ็ดแนวใด เพิ่นพาเฮ็ดแนวใด ทำวัตรสวดมนต์ ท่องหนังสือ เรียนอ่านคู่มื้อ มันก็หลายแล้วล่ะ หนังสือหนังหา หมวดหลักสูตรก็ได้ แม่นนั่นสงสัยก็ยังถามเพิ่น แต่ยามก็ยังไปสอบ มันสิอยู่ได้ไปเป็นนั่นก็ได้ บ่แม่นว่าสิปล่อยเวลาให้มันนั่นไปเด้ คนมันบ่ยืนบ่ยาวเด้ คู่มื้อนี่เอามันได้ มันบ่ได้ชาตินี้ก็ชาติหน้ามันต่อไป เกิดจั่งใดก็เกิดแท้ๆแน่นอนล่ะ ชาติว่ายังมีหยาง มี ยังมีหยาง มีใน มีหยังมันอยู่หั่น มันคือหมากไม้ผลไม้ นอกจากเฮาสิไปเผาไฟเท่านั้น มันจั่งสิบ่มี จั่งสิบ่เกิดอีก มันสิเอาไปไว้ในที่อุณหภูมิอุดมสมบูรณ์ มันก็บ่เกิด ถ้ามันแห้งแล้ว มันนั่นแล้ว คือพระอรหันต์เพิ่น อันนี้แหละแนวเปรียบเทียบ เพราะฉะนั้นก็มื้อนี้ครูบาเขามาใหม่ บ่ได้อยู่นำอุปัชฌายะ อบรมสั่งสอนก็สิได้เท่านี้ ก็สิเห็นกันก็ทุก 15 มื้อก็เห็นกันอยู่ดอก ก็บ่ถือว่าเป็นการถิ่มการปาปานใด สิมอบให้เจ้าอาวาสเพิ่น มอบให้ครูบาไปดูแลซอยกัน บ่เป็นหยังดอก บางคนก็ว่าคือบ่อยู่นำอุปัชฌายะ บ่แม่น แม่นอยู่บ่อยู่ คือจั่งผมนี่บวชจนมาปานนี้ล่ะ บวชอุปสมบทมาแต่เป็นสามเณรมา จนเป็นพระมา แล้วเป็นครูบาอาจารย์ตลอดดอก บ่ได้ไปอยู่นำอุปัชฌายะ ก็บ่เป็นหยัง เพราะว่าเฮาอยู่ในสายตาเพิ่นอยู่แล้ว บ่ได้ไปหยังดอก ซุมอยู่นำอุปัชฌายะ มันบ่ดีก็มี มันเป็นจั่งซั้น บ่ได้เป็นประเด็นดอกตัวนั้น เฮาเบิ่งดูแลกันอยู่นี่ล่ะ แต่ว่าอย่าลืมนั่นล่ะ อย่าลืมจิตของเจ้าของ เพิ่นสอนมาในการบวชเข้ามา ว่าเป็นวัดป่าวัดบ้านน่ะ เพิ่นให้รู้จักงานของเจ้าของ งานเจ้าของมีหยังแหน่ มีห้าอย่างน่ะ งานของพระ ให้เห็นห้าอย่างได้ ก็บ่ได้เว้ายากอิหยังเลย เว้าง่าย เพิ่นเห็นห้าอย่างนี่แหละ คือ ผม ขน เล็บ ฟัน หนัง เท่านั้นล่ะ เพิ่นให้พิจารณา พิจารณาจนเห็นเด้ บ่แม่นพิจารณาเห็นด้วยตาเนื้อ เห็นด้วยตาข้างใน จั่งสิบ่ได้เว้ายาก เป็นจั่งซั้น เพิ่นสอนเบิดนั่นล่ะ อยู่ในการอุปสมบทนี่เบิด อิหยังก็ได้ การสิดำรงชีวิต บ่ว่าสิเป็นพระเป็นโยมเป็นหยัง ก็นำไปใช้ นำไปประยุกต์ นำไปประพฤติปฏิบัติตามได้ดีเบิด ว่าจั่งซั้นล่ะ เอา ต่อไปสิบอกอนุศาสน์ คือคำสอนเบื้องต้นของพระพุทธ ของพระภิกษุใหม่ แก่พระภิกษุใหม่หลังจากอุปสมบททันทีเด้ เพิ่นบ่ให้บอกหลังหั้น นั่นให้บอกทันที ผู้ใดบอกก็ได้ แต่พวกนิยมของเฮาให้พระอุปัชฌายะบอกเสมอ มีอยู่สี่อย่าง มีอยู่สี่อย่างที่เพิ่นห้าม คืออาบัติปาราชิกสี่ล่ะ ของห้าม ของต้องห้าม ของเพิ่นบ่ให้เฮ็ด ของให้พิจารณา พิจารณา พิจารณาแล้วก็เฮ็ดใช้ ก็แล้วแต่บัด คือจั่งคุมื้อนี้ก็หลีกเลี่ยงก็ยากอยู่ แต่ผู้ใดเฮ็ดได้ก็ดี บ่เป็นหยัง ก็ยังเป็นป่วยมา ฉันยาดองด้วยน้ำมูตรเน่านี่ล่ะ คุมื้อก็บ่ต้องถึงกับขนาดนั้นดอก ว่าแต่เป็นแต่ป่วยมาเล็กๆน้อยๆ มีโรงพยาบาลรองรับเบิด บ่ต้องไปฉันถึงขนาดนั้น ก็อยู่ได้ ดำรงชีพไปได้อยู่ดอก บ่ต้องไปเฮ็ดถึงขนาดนั้นดอก จีวรมื้อนั้นก็มีแต่จีวรคือคฤหบดีจีวรเบิดนั่นล่ะ สิไปเฮ็ดจั่งซั้นคือเก่านี่ก็สิว่าอวดเด้เนาะ มันเป็นแบบเก็บผ้าบังสุกุลมา คนก็บ่ได้ห่อศพไปถิ่ม คือจั่งประเทศอินเดียเด้ เขาก็บ่เฮ็ดละ อันนั้นเป็นแต่เอกราโคตก็ใส่ไป ว่าแต่เรียน ว่าแต่ศึกษา แล้วก็เปรียบเทียบปัจจุบันกับแต่ก่อนเพิ่นว่ามา เพิ่นเฮ็ดแบบอุกฤษ มันก็ไปอุกฤษนี่คือเฮ็ดแบบสุดๆ เพิ่นเฮ็ดแบบสุดๆ เฮาก็บ่เฮ็ดถึงขนาดนั้นละ ก็พิจารณาเอา มันมีหลาย เฮาก็บ่ใช้หลายก็ได้ มีน้อย เฮาก็บ่ต้องตกใจ เป็นจั่งซั้น พิจารณาปัจจัยสี่ คืออาหารบิณฑบาต เสื้อผ้าเครื่องนุ่งห่ม ที่อยู่อาศัย ยารักษาโรค แต่ทางพระวินัยเพิ่นก็ว่าจีวร บิณฑบาต เสนาสนะ คิลานะเภสัช ภาษาไทย ภาษาบาลีก็มี แม่นซั่น ภาษาไทย ภาษาบาลี คือปัจจัยสี่ที่ดำรงชีพให้พระภิกษุสามเณร หรือให้ญาติให้โยม หรือผู้ใดก็ตาม มีชีวิตอยู่ บ่ว่าสิเป็นสัตว์เป็นหยังก็ตาม ต้องให้มีจั่งซี้ล่ะ สัตว์มันบ่มีเสื้อผ้า บ่มีหยังเลย แต่ว่าต้องการอาหาร ต้องการที่อยู่อาศัย ต้องการยารักษาโรคคือกัน คิดอย่างเดียว สัตว์บ่คือคน ถ้าเป็นคนนี่ต้องมีอันนี้ล่ะ จั่งสิอยู่ได้ด้วยความผาสุก ว่าซั่น ถ้าบ่มีนี่ก็ยากแล้ว อยู่ได้ยาก เพิ่นว่าสภาพเพิ่นได้ยาก เพื่อสิได้เป็นแนวส่งเสริม ส่งเสริมสนับสนุนการประพฤติปฏิบัติในศาสนกิจของเจ้าของนั่นล่ะ ในการบำเพ็ญอันของเจ้าของทุกมื้อทุกมื้อ เพิ่นพิจารณา เพื่อสิทำศีลสมาธิปัญญาให้สมบูรณ์ต่อไป ตั้งใจฟังบาลีนะ อะนุญญาสิโก ภะคะวา อุปะสัมปะเทตวา จัตตาโร นิสสะเย จัตตาริ จะ อะกะระณียานิ อาจิกขิตุง ปิณฑิยาโลปะโภชะนัง นิสายะ ปะปัชชา ตัตถะโห ตัตถะเต ยาวะชีวัง อุสสาโห กะระณีโย อะติเรกะลาโภ สังฆะภัตตัง อุเทสะภัตตัง นิมันตะนัง สะลากะภัตตัง ปักขิกัง อุโปสะถิกัง ปาฏิปะติกัง ปังสุกุลจีวะรัง นิสายะ ปะปัชชา ตัตถะเต ยาวะชีวัง อุสสาโห กะระณีโย อะติเรกะลาโภ โคมังกะปาสิกัง โกเสยัง กัมมะลัง สานัง ภังกัง รุกขะมูละเสนาสะนัง นิสายะ ปะปัชชา ตัตถะเต ยาวะชีวัง อุสสาโห กะระณีโย อะติเรกะลาโภ วิหาโร ทาโย โกปาสาโด หะมิยัง กุหา ปูติมุตตัง เภสัชชัง นิสายะ ปะปัชชา ตัตถะเต ยาวะชีวัง อุสสาโห กะระณีโย อะติเรกะลาโภ สัปปินะวะนีตัง เตระมะธุปาณิตัง อุปะสัมปันเนนะ ภิกขุนา เมถุโน ธัมโม นะ ปะฏิเสวิตัพโพ อัตตะมาโส ติรัชชานะกะตายะปิ โย ภิกขุ เมถุนัง ธัมมัง ปะฏิเสวิตวา อะสะมะโน โหติ ปะฏิเสวะติ อะสะมะโน โหติ อะสักกะยะปุตติโย เสยยะถาปิ นามะ ปุริโส สีสัสสิโน อะภะโว เตนะ สะรีระบันทะเนนะ ชีวิตุง เอวะเมวะ ภิกขุ สัญญัง เมถุนัง ธัมมัง ปะฏิเสวิตวา อะสะมะโน โหติ อะสักกะยะปุตติโย ตันเต ยาวะชีวัง อะกะระณียัง อุปะสัมปันเนนะ ภิกขุนา ปุตตัง อะทินนัง เทยะสังขะตัง นะ อาทาตัพพัง อัตตะมาโส ติ นะ สะลากัง อุปาทายะ โย ภิกขุ ปาทัง วา ปาทาระหัง วา อะติเรกะปาทัง วา อะติเรกะปาทัง วา อะทินนัง เทยะสังขะตัง อาทิยะติ อะสะมะโน โหติ อะสักกะยะปุตติโย เสยยะถาปิ นามะ ปัณฑุปะลาโส ปัฏฐานะปะมุตโต อะภะโว หะริตัตตายะ เอวะเมวะ ภิกขุ ปาทัง วา ปาทาระหัง วา อะติเรกะปาทัง วา อะทินนัง เทยะสังขะตัง อาทิยิตวา อะสะมะโน โหติ อะสักกะยะปุตติโย ตันเต ยาวะชีวัง อะกะระณียัง อุปะสัมปันเนนะ ภิกขุนา สัญจิจจะ มะนุสสะวิกหัง ชีวิตา สัญจิจจะ ปาโณ ชีวิตามุนะ สัญจิจจะ ปาโร ชีวิตานะ โวโรเปตโป ตมโส ปุตตะกิปปิณิกัง อุปาทายะ โย ภิกขุ สัญจิจจะ มนุสสะนิคคหัง ชีวิตา โวโรเปติ อัตตมโส กัพพะปาตานะ อุปาทายะ สมโณ โหติ อสักกายะปุตติโย เสยยะถาปิ นามะ ปุถุสิรัง วิทาวินา อปฏิสันธิกา โหติ เอวะเมวะ ภิกขุ สัญจิจจะ มนุสสะนิคคหัง ชีวิตา โวโรเปตวา สมโณ โหติ อสักกายะปุตติโย ตันเต ยาวะชีวัง อะกะระณียัง อุปสัมปันเนนะ ภิกขุนา อุตตริมนุสสะธัมโมนะ อุลลัปปิตโป อัตตมโส สุญญาการะ อภิกรมามีติ โย ภิกขุ ปาปิชโฌ อิจฉาปะกะโต สัตตัง อะภูตัง อุตตริมนุสสะธัมมัง อุลลัปปะติ ฌานังวา วิโมกขังวา สมาธิงวา สมาปัตติงวา มัคคังวา ผะลังวา สมโณ โหติ อสักกายะปุตติโย เสยยะถาปิ นามะ ตารุปะมัฏฐกัจฉิโน อัปปะโป ปุนะ วิโอโรหะยา เอวะเมวะ ภิกขุ ปาปิชโฌ อิจฉาปะกะโต สัตตัง อะภูตัง อุตตริมนุสสะธัมมัง อุลลัปปิตวา สมโณ โหติ อสักกายะปุตติโย ตันเต ยาวะชีวัง อะกะระณียันติ อเนกะปริยาเยนะ โข ปะนะ เตนะ ภะคะวะตา ชานะตา ปัสสะตา อะระหะตา สัมมาสัมพุทเทนะ สีลัง สะมะทังคะตัง สะมาธิง สะมะทังคะโต ปัญญา สะมะทังคะตา ยาวะเนวะ ตัสสะ มะระณี มะระณัสสะ ปิปาสะ วินะยัสสะ อาลายะสะมุปปาทัสสะ วัตตุปะเฉทัสสะ ตัณหังคะยัสสะ วิราคัสสะ นิโรธัสสะ นิบานัสสะ สัจฉิกิริยายะ ตัตถะ สีละปะริภาวิโต สะมาธิมัคคะโล โหติ มะหานิสังโส สะมาธิปะริภาวิตา ปัญญามัคคะลา โหติ มะหานิสังสา ปัญญาปะริภาวิตัง จิตตัง สะมะเนวะ อาสะเวหิ วิมุจจะติ เสยยะทินัง กามาสวา ภวาสวา อวิชชาสวา ตัสมาติหะเต อิมัสมิง ตถาคตะปะวิริเต ธัมมะวินะเย สักกัจจัง อธิสีลสิกขา สิกขิตบา อธิจิตตสิกขา สิกขิตบา อธิปัญญาสิกขา สิกขิตบา ตัตถะ อัปปะมาเทนะ สัมปาเทตัพพัง อามะภันเต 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 อามะภันเต